간평대군 TV. 간평대군 TV. 구독, 좋아요. 영상에 보이는 화면은 바디어 부싱이 꽂히는 자리인데, 이게 순정 탑 자리인데, 여기 부싱이 이제 50, 60, 뭐 100 이렇게 부싱이 들어가요. 부싱이 들어가는데 우프를 타다 보면 탑이 여기가 찢어집니다. 찢어져 가지고 지금 철판을 대서 보강 작업을 하는 거예요. 지금 이게 1번 자리고, 자 이제 반대쪽 1번 자리 이런 식으로 해서 계속 찢어줍니다. 야, 넌 형도 안 혼자 먹는겨? 아니, 한 번쯤 이하래가 있는데 고구마를 까가지고 형 주세요 이렇게 딱 줘야지. 아니, 뭐나? 야, 고구마 이거 하나도 익었는데 지금 이거 하나 지금 호딱 먹고 있네 이거. 야, 노랑머리 이거 어떻게 된 거야? 빨리 내놔. 먹었어 한 입 벌써? 입 됐는데. 언제 기다려 입을 때까지 또 이거. 상했어? 혼자 먹으니까 상하지. 야, 겁나 맛있게 보이는데 상했대. 상했는데 왜 먹어? 아, 상했는데 왜 먹냐니까? 아까. 버려 빨리. 버려. 버리라고. 뱃속에 버리. 야, 뱃속에 버린대. 그래, 운동 많이 했으니까 많이 먹어. 단점이 이제 원래 부싱은 여기 고무가 있잖아, 그치? 얘가 충격 흡수를 하는데 얘가 그냥 바로 여기에 이게 닿이다 보니까 두 가지 방법이 있는데 이 부싱을 위로 올려서 꽂는 방법, 따로 브라켓을 만들어서, 그리고 우리는 이제 쉬운 방법으로 그냥 이거 꽂아서 여기다가 그냥 이걸 꽂았는데 이 철판이 한 장에 1mm 정도밖에 안 해. 그게 여기 두 장 들어있어, 여기가. 그러면 2mm 철판이 버티다 보니까 이거 우리 지지기 보면, 지지기 전에 보면 여기 딱 꽂은 자리에 금이 툭툭 가거든. 그러면서 녹음 생기고 결국 이만큼 떨어져 나가게 돼. 내 차가 그래서 떨어져 나간 거네. 딱 이만큼 떨어져 나가서 그 뽑혀버리는 게 생기는 거지. 그러면 뭐 부싱 몇 개가 털렸다고 해서 막 차가 뭐 이게 뭐 탑이 뚫린다? 그 정도까지는 할 수 없고, 타부기가 있으니까. 차가 이제 운행을 하면서 막 썬다든지 박소리가 난다든지 모든 게 다 여기서 공간이 되는 거예요. 그래서 요번에 우리가 3T짜리를 요번에 이렇게 부싱 마감할 수 있는 걸 딱 정확하게 만들어서 여기다 지전은 봤는데, 그래서 깔끔하게 최대한 지지고 보강도 했고 다 좋은데, 이게 이제 뭐 여기까지 녹이 날 수도 있는 거고, 막말로 주변 자리가. 근데 그거는 한번 테스트를 해봐야 되겠지만, 현재 방법으로서는 가장 좋은 방법을 찾아서 일단 해보는 거니까, 뭐 내가 봤을 때는 이 상태로 한 2, 3년 정도는 매일 어쨌든 하지 않는 이상은. 철판 두께랑 이런 거랑 다 과학적으로 계산이 된 거잖아요. 그렇지. 기존에 있는 건보다 한 2배 내지 3배 정도 두꺼운 거니까 충분히 버틸 수 있다고 생각하고 해본 거고, 또 한 가지 방법으로 블락커스 하는 방법, 부싱을 위로 올리는 방법이 있는데, 그거는 딴 차에는 해봤으니까 일단 그거는 나중에 확인해봐야겠지. 그래서 두껍게 해가지고 용접을 해놨으니까, 뭐 내가 개인적으로 생각했을 때는 2, 3년 정도는 오프를 아무리 빡시게 타도 괜찮지 않을까. 뭐 전문적으로 한 달에 한 10번씩 돌방만 타러 다니는 사람 아닌 이상은, 그죠? 테라칸으로는 그렇게 해서도 안 되고, 테라칸이 갈 수 있는 길을 오프를 찾는 사람으로 쳤을 때 이 정도면 2, 3년은 버티지 않을까. 그러면 2, 3년 뒤에 이걸 또 해야 된다는 얘기? 뭐 이상 갈 수도 있고, 오프를 타면 뭐 수시로 뭐 차는 정비해야 되는 거니까, 뭐 그거는 어쩔 수 없는 숙명이지. 안 그러면 오프를 안 타야지. 그럼 이거 과학적이지 못한데? 아니, 평생 가는 건 없어. 평생 가는 걸 어떻게 만들어? 야, 씨, 그러면 저기 현대자동차에서 스카우트하지, 나를. 평생 가야 차주들이 이게 현대자동차에 다녀야 되는 거 아니냐, 내가 그러면? 아니면 자동차 회사를 하나 만들어야지. 내 차 이렇게 해본 거 보니까 몰라, 짱짱. 이거 엉덩이만 이런 게 아예 없어요. 전혀 없어요. 소리가 안 나고 잔소리가 안 나고. 한평대군